예, 시청자 여러분 반갑습니다. 카 진단TV의 서북합니다. 지금 입고된 이 차량은 LF 소나타 LPI 엔진이 탑재된 차량인데요. 실은 오후쯤에 이 차량이 입고가 됐는데 오늘 6월 4일 오늘 뭐 30도까지 이 기온이 올라갔다 하더라고요, 온도가. 그래서 오늘 갑자기 덥다 보니까 냉동 탑차들이 냉동 문제 또는 에어컨 문제 때문에 여러 대가 입고가 되다 보니까 그걸 정리를 하다 보니까 정비를 하지 못했습니다. 그래서 오늘 밤 늦게 이 NF 소나타를 점검하게 됐는데요. 이런 영상을 남기게 되면 제가 평소에 꼭 하고 싶었던 이야기가 있습니다. 예, 무슨 얘기냐면 해마다 에어컨 시즌이 되게 되면 정비업소마다 다는 아니지만 프랜카드를 이렇게 걸더라고요. 그래서 프랜카드 이게 문구를 보게 되면 에어컨 무상 점검 이렇게 되어 있더라고요. 그래서 저는 에어컨 무상 점검이라는 문구 자체가 저는 도저히 이해할 수가 없더라고요. 저도 에어컨을 20년을 넘게 정비를 해왔지만 어떻게 에어컨을 무상 점검해 줄 수 있는지 지금까지도 저는 이해를 할 수가 없습니다. 그래서 이 영상을 보시는 우리 시청자분들께서는 한번 잘 생각해 보시기 바랍니다. 에어컨을 정말로 정상적으로 또 제대로 보려고 그러면 정상적으로 작동하고 있는 차량이라 할지라도 최하 1시간 이상은 에어컨을 체크를 해야 그 차량의 에어컨이 정상적으로 작동하는지 또 어떤 문제가 발생할 건지도 예상을 해서 체크를 할 수가 있을 텐데 어떻게 무상 점검을 해줄 수 있다는 건지 저는 도저히 무상 점검에 대해서는 이해할 수가 없습니다. 그래서 이 영상을 보시는 시청자분들께서는 뭐 물론 마음이겠지만 무상 점검이라고 하는 그런 문구가 되어 있는 그런 업소들은 가급적이면 저는 방문을 안 하는 것을 추천드립니다. 왜냐하면 제가 쭉 이렇게 지켜봤지만 무상 점검 한다는 업소 치고 에어컨을 제대로 정비하는 곳은 단 한 군데도 보질 못했습니다. 물론 제가 잘한다는 뜻은 아니지만 에어컨에 대해서 기본 상식도 없는 그런 업소들이 호객행위를 하기 위해서 프랜카드를 붙이고 이렇게 해서 또 때에 따라서는 고객과 마찰도 생기고 이런 부분들을 많이 봐왔거든요. 그래서 가능하면 이런 업소들은 방문하지 않는 것이 저는 현명하다고 생각을 합니다. 그래서 저도 정비를 뭐 잘하는 건 아니지만 제가 지금부터 이 영상을 남겨드릴 테니까 꼼꼼히 한번 체크해 보시고 에어컨을 어떻게 진단하는 건지 어떻게 또 꼼꼼하게 체크를 하는 건지 한번 보시기 바랍니다. 그러면 에어컨이 왜 안 되는지 한번 에어컨을 작동시켜 볼게요. 자, 에어컨을 켜볼게요. 전혀 찬바람이 나오지 않습니다. 뭐가 문제인지 한번 볼게요. 제가 안에서 에어컨을 작동했을 때 물론 찬바람도 안 나왔지만
이 타입은 그 ECV 타입이 아니거든요. 앞에 클러치, 저 에어컨 컴프레셔 보이죠? 벨트 걸려 있죠? 이 컴프레셔가 에어컨이 작동하게 되면 이 클러치가 작동하는 음이 운전자가 들을 수 있거든요. 제가 에어컨을 작동했을 때는 저 음이 들리지 않았어요. 이 컴프레셔 작동을 아예 안 했다는 거죠. 왜 안 했는지 뭐 여러 가지 원인이 있겠지만 먼저 기본적으로 작동을 안 할 때에는 먼저 가스 압력을 봐야겠죠. 먼저 가스 압력을 한번 보도록 할게요. 이 캡을 먼저 열고요. 보통 이 캡을 열게 되면 이걸 이제 보통 뭐 정비하시는 분들도 그렇고 이 시청자분들도 그렇고 여기 나와 있는 이 부분을 구찌라 그래요. 구찌. 구찌가 어느 말에서 유래됐는지는 모르겠으나 이 정확한 명칭은 서비스 포트죠. 작업을 하기 위한 서비스 포트가 되겠습니다. 그래서 서비스 포트 캡을 열고요. 가스 압력을 보기 위해서는 어댑터를 체결하도록 하겠습니다. 이렇게 체결을 하게 되면 게이지에서는 현재 이 저압과 이 고압 에어컨이 작동을 안 했기 때문에 현재로서는 이 저압과 이 고압의 압력이 똑같이 나와야 됩니다. 그런데 저압은 예를 들어서 낮고 고압이 약간 높았다라면 에어컨이 작동했다는 거죠. 그래서 게이지 압력이 저압과 고압이 같은지 한번 보도록 하겠습니다. 장착을 한 상태에서 보면 거의 똑같죠. 이 라인이 하이프레스와 고압이고요. 이 부분이 저압입니다. 로우프레스. 보면 30 정도, 30 psi 정도, 고압도 30 psi 정도 나오죠. 그러면 이 게이지 눈금만 보더라도 이 컴프레셔는 에어컨은 작동하지 않았다. 한눈에 알 수 있죠. 그러면 오늘같이 지금 기온이 약 한 27도 정도는 되는 것 같은데요. 이 정도의 기온이라면 정상적으로 가스가 들어있다라면 최하 80 정도, 80 psi 정도 눈금이 가 있어야 됩니다. 그게 가스 양이거든요. 이 정비사들은 보통 이 장비를 이용해서 가스를 주입을 하지만 이 무게 가지고 가스를 넣거든요. 무게를 달아서 세팅 값에 의해서 충전이 되는데요. 결국은 수동으로 가스를 넣는다 하더라도 결국은 이 눈금이 저울과 같은 의미를 갖습니다. 그 차량의 용량에 따라서 눈금은 항상 같기 때문에 가스가 많이 들어가든 용량이 큰 차량이든 작은 차량이든 가스 양만 다를 뿐이지 이 기온에 따라서 압력으로 나타나는 눈금은 차종에 관계없이 동일합니다. 그걸 잘 모르시더라고요. 그래서 이 압력이 제 생각에는 정상적이라면 최하 80 정도 이렇게 와 있어야 되는데 지금 눈금이 30 정도 와 있어요. 약 3kg가 안 되죠. 그렇다면 작동은 안 할 수밖에 없죠.
예, 조금 전에 게이지를 보셨듯이 가스가 100% 나간 건 아니고요. 100% 누설된 건 아니고 아주 미약하게나마 30 psi 정도가 남아있는 상태입니다. 그렇다면 어떤 큰 구멍이 나서 누설됐다는 얘기는 아니겠죠. 어딘지 모르지만 조금씩 세서 현재 30 psi만 남을 정도로 누설이 됐다는 얘기인데, 저희들이 항상 궁금한 것은 뭐냐면 이 에어컨 가스가 작년 여름까지 운행을 잘 하시고 가을부터 시작해서 누설이 됐는지, 또는 일주일 전부터 누설이 되기 시작했는지는 저희들은 알 수가 없죠. 만약에 며칠 전부터 가스가 누설이 시작돼서 가스가 거의 다 소진이 되었다고 한다면 찾기가 쉽겠죠. 짧은 기간에 그 많은 양의 가스가 누설됐기 때문에 찾기가 쉬운데, 작년부터 현재 오늘까지 이르기까지 가스량이 조금씩 아주 적은 양으로 누설이 되어 왔다면 누설이 굉장히 적다는 얘기죠. 그런 것들은 정말로 정비사들이 힘들어하는 부분이죠. 굉장히 시간도 많이 소요되고요. 그래서 이런 부분들을 무상점검을 해준다는 이야기가 저로서는 도저히 이해가 안 가는 거죠. 그러면 지금부터 가스 누설 되는 부위를 찾아서 한번 정비를 해볼 텐데요. 한 가지 중요한 것은 뭐냐면, 지금 이 상태에서 가스 누설되는 부분을 찾을 것이 아닙니다. 가장 먼저 선행되어야 될 것이 뭐냐면, 먼저 가스를 내가 주입을 하든 어떤 방법으로든 가스가 있는 상태로 만들어서 에어컨을 작동시켜 봐야 됩니다. 왜 그러냐면 대부분의 정비사님들도 가스가 없구나 이래서 가스 누설되는 부위를 먼저 찾기 시작을 합니다. 자, 만약에 가스가 누설되는 부위를 찾았다 하더라도, 만약에 이 차 재원에 따라서 가스 양을 주입을 하고 에어컨을 작동했는데 에어컨이 안 돼요. 가스는 정상적으로 주입을 했고 누설된 부분을 찾아서 정비를 했음에도 불구하고 에어컨이 작동이 안 됩니다. 또 된다 하더라도 정상적인 작동이 안 될 수도 있고요. 이런 걸 미연에 방지하기 위해서 미리 시뮬레이션을 해야 됩니다. 누설되는 거는 찾으면 되는 거고요. 누설되는 걸 정비했을 때 가상을 해서 정상적인 모드로 만들어서 일단은 작동을 시켜서 모든 시스템들이 정상적으로 작동하는지를 먼저 확인을 하고 난 뒤에 누설을 진단해야 됩니다. 만약에 그렇지 않고 누설되는 부위를 진단하고 에어컨을 작동했을 때 만일에 컴프레셔 작동을 안 한다 하면 그때 고객님과 마찰이 되겠죠. 분명히 누설되는 부위만 정비를 하면 모든 것이 에어컨이 정상적으로 작동을 된다고 이렇게 이야기가 됐음에도 불구하고 에어컨 작동이 안 된다고요. 그럴 때 이제 고객님과 마찰이 생기는 거죠. 그래서 미연에 누설 진단을 하기 전에 에어컨이 가스가 정상적으로 들어있고, 그 다음에 모든 시스템들이 정상적으로 작동되는 그런 상황을 재현을 해서 시뮬레이션을 통해서 에어컨 이상 유무를 확인을 해야 됩니다. 컴프레셔 작동 여부, 그럴 때 콘덴서 팬이 작동하는지, 또 작동을 하더라도 정상적으로 작동하는지. 예를 들어서 저속은 작동을 하는데 고속 모드에서 고속으로 팬이 돌지 않는다든지, 그럴 때 압력값이라든지 이런 것들을 기본적으로 체크를 해 주셔야 됩니다. 만약에 그 모드를 테스트하지 않고 에어컨 작동되는 것만 확인을 하고 차가 출고됐다 할 때, 지금 당장은 모르겠죠. 고객님이 운행을 하시다가 도로가 이렇게 밀리는 구간이 있어요. 그럼 날씨는 외부 온도는 덥고, 그럴 때 앞에서
불어오는 바람이 없지 않습니까? 차가 정지해 있기 때문에 정차된 구간에서. 그럴 때 이 콘덴서를 내각할 수 있는 것은 오로지 자연적인 바람은 전혀 해당이 없습니다. 단지 이 콘덴서 팬 하나만 의지해서 콘덴서가 냉각이 돼야 되는데요. 하이 모드로 돌아야 될 모드에서 하이로 돌지 않고 로우 모드만 돈다라면, 또 팬이 정상적으로 작동하지 않는다라면 결국은 컴프레셔를 사망시키는 그런 결과를 초래할 수도 있습니다. 물론 여기 안전 장치가 있어서 하이 프레셔가 걸렸을 때 컴프레셔를 작동을 중지시키는 그런 로직이 짜여져 있긴 하지만, 그 로직까지 가기 전에, 그 한계점까지 가기 전에 여러 번의 컴프레셔 스트레스를 받다 보면 결국은 컴프레서는 사망에 이르게 됩니다. 그래서 그런 걸 미연에 방지하기 위해서는 누설 점검을 하기 전에 항상 이 에어컨이 정상적으로 작동하는지 여부를 먼저 판단을 하시고 다음에 누설을 확인해야 됩니다. 누설을 찾으면 되는 거니까요. 누설 찾아놓고 작동이 제대로 안 된다면 큰 문제가 발생하죠. 물론 견적의 문제도 발생하겠지만 고객님과도 신뢰성의 문제도 생기는 거고. 그래서 이 영상을 보시는 우리 정비사님들도 물론 저보다 다 잘 아시겠지만 꼭 염두에 두셨다가 기본적인 그 점검에 좀 충실했으면 좋겠습니다. 자, 지금부터 제가 조금 전에 말씀드린 대로 기본적인 그 절차를 한번 시행해 보도록 하겠습니다. 네, 조금 전에 가스 양이 약 한 30 psi 정도 있었죠. 그거를 얼마만큼 가스 양이 남아 있는지 한번 회수하도록 하겠습니다. 예, 압력을 보니까 거의 이제 제로 이하로 떨어졌네요. 그럼 가스 압력이 이 정도일 때 해수 양이 한 90, 100 정도, 100g 정도가 해수가 되네요. 그렇다는 얘기는 많은 양이 누설되지 않고 미세하게 예전부터 조금씩 누설됐다고 판단이 되네요. 자, 그러면 시뮬레이션을 한번 해봐야겠죠. 자, 그러면 가스를 주입을 해서 정상 작동되는지 여부를 판단해 보겠습니다. 먼저 진공을 좀 식여서요. 진공을 식히고 나면 가스를 좀 넣어 보겠습니다. 예, 진공이 10분 중에 약 5분 정도가 지났는데요. 지금 시뮬레이션을 해야 하기 때문에 굳이 10분까지 기다리지 않아도 됩니다. 5분 정도면 진공이 다 됐거든요. 그래서 이 상태에서 스톱을 하고 가스를 넣어서 기본적인 시뮬레이션을 하도록 하겠습니다. 자, 이 상태에서 가스를 주입을 하고 한번 작동하는지 보겠습니다. 자, 원리 제원은 550g 정도가 주입되는데요. 일단 550을 넣어보겠습니다. 이제 충전이 완료가 됐는데요. 충전이 완료되고 바로 시동을 걸어서 에어컨을 작동하는 것이 아니라 약 한 2, 3분 정도 시간을 주는 게 좋습니다. 왜냐하면 가스가 액상으로 들어가서 가스가 라인 안에서 안정화되기 때까지는 1, 2분이 소요가 되거든요. 그래서 그 시간을 주는 것이 좋습니다. 예, 제가 조금 전에 말씀드린 대로 정량 가스가 들어가게 되면 약 한 80 정도가 되죠. 이게 정상적인 가스 양입니다.
어두우니까 불을 좀 켜고요. 자, 이때 풍량은 1단이나 2단으로 하는 것이 아니라 최대로 해야 됩니다. 그리고 에어컨 스위치를 눌러줍니다. 자, 에어컨을 작동했습니다. 이때 압력을 보도록 할게요. 예, 제가 볼 때는 기본적으로는 에어컨 작동에는 문제가 없네요. 자, 그러면 이때 팬이 저속으로 돌고 있겠죠. 그래서 이 압력이 높아지게 되면, 이 하이로 올라가게 되면 하이로 팬이 돌아야 됩니다. 이거를 정확하게 체크하지 않고 차가 출고되게 되면 더운 날씨에 이 하이프레스가 걸렸을 때 고속 팬이 돌지 않는다라면 컴프레서에 엄청난 스트레스를 받게 됩니다. 꼭 이것을 체크를 해야 됩니다. 이걸 체크를 한번 해보도록 할게요. 그러나 이 모드에서는 그런 조건을 맞추기 위해서는 엄청나게 RPM을 올려서 작동을 시켜봐야 되는데요. 그렇게 하기는 무리가 따르기 때문에 이 상태에서 제가 가스 양을 좀 늘려서 하이프레스가 걸리도록 해서 고속 팬이 도는지 한번 점검해 보도록 하겠습니다. 예, 조금 전 가스를 좀 더 충전을 하고 시청자분들의 이해를 좀 돕기 위해서 팬으로 가는 라인에다가 제가 탐침을 좀 해놨습니다. 물론 이게 전구를 연결해서 불을 밝기로도 보여드릴 수 있지만 좀 더 시각적인 효과를 위해서 제가 이거 탐침을 해서 그래프로 보여드리도록 하겠습니다. 그러면 에어컨을 작동해서 이 팬에 걸리는 전압을 체크해 보도록 할게요. 자, 에어컨을 작동해 보도록 하겠습니다. 자, 지금 압력이 지금 고압만 보시면 되는데요. 지금 200psi에 조금 못 되죠. 자, 압력이 상승하면 이 팬으로 전달되는 인가되는 전압이 좀 높아져야 되는데요. 현재 이때 전압값을 보겠습니다. 약 9V 정도가 팬에 인가되고 있네요. 자, 그러면 고속일 때는 얼마 정도 전압이 걸리는지 한번 보겠습니다. 자, 압력을 조금 올려 보겠습니다. 자, 지금 전압을 한번 보십시오. 11.78V, 13.15V까지 지금 전압이 올라갔죠. 자, 이 얘기는 뭐냐면 팬에 인가되는 전압에 따라서 팬의 회전 속도가 달라지는데요. 에어컨 라인에 압력이 상승하게 되면 팬을 고속으로 돌리게 됩니다. 지금 좀 떨어졌죠. 이제 저속으로 돌기 시작합니다. 이제 9V가 됐죠. 이때 압력을 한번 볼게요. 200 이하로 떨어졌죠. 자, 조금씩 올라가게 됩니다. 다시 한번 올려볼게요.
다시 또 전압이 올라가기 시작하죠. 지금 또 고속으로 돌고 있습니다. 자, 압력이 또 내려가면 이 전압값도 내려가겠죠. 자, 조금씩 내려가기 시작합니다. 압력이 서서히 내려가고 있습니다. 자, 지금 전압값을 보도록 하겠습니다. 지금 8.3V까지 떨어졌죠. 지금 팬이 저속으로 돌아가고 있는 상황입니다. 이 압력값을 읽어서 작동하는 원리는 지금 보시는 이 센서, 이 센서가 3핀으로 이루어져 있는데요. 이 압력값을 읽어서 에어컨 컨트롤러에 입력을 하게 됩니다. 데이터가. 그러면 그 데이터 값에 근거해서 컨트롤러는 팬을 저속으로 돌릴지 고속으로 돌릴지 판단을 하게 됩니다. 그래서 PWM 제어를 하게 되는데요. 이 값을 확실하게 소스를 주어서 팬이 저속으로 도는지 고속으로 도는지 필히 확인을 해야 됩니다. 이 필히 확인을 하지 않으면 고객 입장에서는 차량 운행할 때 날씨 더운 날 고속으로 안 돈다라면 컴프레셔에 큰 스트레스를 받게 됩니다. 이 작업은 필히 시행을 해봐야 되는 작업입니다. 네, 조금 전에 보셨듯이 이제 기본적인 작동 여부는 이제 판단을 다 했습니다. 그래서 영상에서 보셨듯이 기본적으로 팬이 하이 로우로 도는 것을 확인을 다 하셨고요. 컴프레셔도 제 압력이 발생하는 걸 확인을 했습니다. 그러면 이제는 누설되는 부위를 찾아야 되는데요. 지금부터 누설되는 부위를 하나하나씩 찾아보도록 하겠습니다. 자, 이제 에어컨 라인에 압력을 가해서 혹시 누설 부위가 발견되는지 한번 찾아보도록 하겠습니다. 예, 제가 한 250 psi 정도, 약 17.5kg 정도를 제가 한번 세팅을 해서 어디서 새는지 한번 지켜보도록 하겠습니다. 예, 이제 커피 한 잔 마시고, 예, 시간이 1시간 정도 이렇게 지났는데요. 압력을 보면 전혀 누설되지 않은 것 같죠? 참, 이 표가 나면 압력으로 누설 부위를 찾으면 좀 쉬울 텐데 전혀 표가 나지 않네요. 그렇다고 뭐 하염없이 기다리고 있을 수는 없는 거 아닙니까? 그래서 또 다른 방법으로 한번 누설 부위를 찾아보도록 하겠습니다. 예, 조금 전에 그 압력을 가해서는 표가 나지 않기 때문에 이번에는 진공을 해서 진공의 압력으로 한번 찾아보도록 하겠습니다. 비록 마이너스 1kg 정도의 이 낮은 압력이지만 또 누설 부위 찾을 때에는 그 낮은 진공도 가지고도 큰 위력을 발휘할 수 있거든요. 그래서 진공을 한번 시켜서 한번 누설 부위를 찾아보도록 할게요. 예, 이제 거의 진공이 다 된 것 같습니다. 이제 밸브를 잠그고 한번 지켜보도록 할게요.
예, 정확하게 지금 30인치 HG까지 진공을 해놨습니다. 그래서 또 한번 시간을 두고 한번 지켜보도록 하겠습니다. 예, 진공을 시켜 놓은 지가 한 1시간 반 정도 지났는데요. 지금 판단이 되시나요? 자, 이렇게 보면 약간 누설이 있는 것 같기도 하고, 또 이렇게 보면 또 누설되지 않은 것 같기도 하고, 이 각도로 보게 되면 오히려 진공이 더 많이 된 것 같죠. 그래서 이 게이지를 판독할 때에는 정확한 각도에서 처음에 봤던 각도로 그대로 봐야 하는데요. 그 이유는 안에 보면은 게이지에 있는 그 눈금자와 지침이 약간 거리가 떨어져 있기 때문에 이 각도에서 차이가 나게 돼 있거든요. 그래서 이 보는 각도를 처음과 똑같이 일치시켜서 봐야 됩니다. 지금 이렇게 보면 전혀 센 것 같지가 않아요. 그러면 가스가 새긴 샜는데 어디서 샜는지 정말 찾기 어렵네요. 그래도 한번 찾아봐야죠. 예, 조금 전에 진공으로 해도 누설 부위를 찾기가 어려웠습니다. 이제 그 이유는 이 차량 전체 에어컨 라인의 전체 용량에 대해서 이 게이지로 보는 것이기 때문에 찾기 어려울 수가 있어요. 그래서 그 범위를 축소해서 단품을 점검해 볼 텐데요. 이 단품을 분리할 때에는 그 분리하는 순간에 주위에 있는 이물질들이 에어컨 라인으로 유입될 수 있기 때문에 그 이물질 유입을 방지하기 위해서는 이 에어컨 라인에다가 약 한 2kg 정도의 압력을 가해서 탈가는 순간에 그 이물질들이 밖으로 밀려나갈 수 있도록 안으로 유입되지 않고 밀려나갈 수 있도록 그렇게 해야 하거든요. 그래서 먼저 진공을 해제하고요. 여기다 약간의 압력을 가해서 부품을 탈거하도록 하겠습니다. 예, 약 한 2kg 정도의 압력을 가했죠. 이 상태에서 부품을 탈거를 하겠습니다. 소리 들리셨죠? 에어가 밖으로 빠져나오면서 자, 이렇게 지금 고압을 탈거를 했었는데요. 이렇게 이물질을 밀어내고 나면 다시 좀 잠가줍니다. 다시 잠가주고 다음에는 저압을 풀게 됩니다. 이때 게이지를 확인하고 압이 많이 떨어져 있으면 다시 압을 또 가해야 됩니다. 게이지를 보고 다시 탈거하도록 하겠습니다. 예, 압력이 완전히 해제가 됐네요. 다 빠져나갔기 때문에 또 저압을 풀기 위해서는 또 다시 압을 가해야 됩니다. 압을 약간 가하도록 하겠습니다.
다시 약간의 압을 가했죠. 소리 들리시죠? 이렇게 빠져나오면서 주위에 있는 이물질들을 다 밖으로 밀어내죠. 이렇게 해서 탈거를 하고 단품 검사를 하도록 하겠습니다. 예, 단품을 점검하기 위해서 다시 또 진공을 했습니다. 그래서 이 상태에서 또 새는지 또 지켜보도록 하겠습니다. 지금 정면에서 촬영을 하게 되면 지금 30이라고 하는 글자에 0자에 지금 딱 일치를 하도록 정면에서 지금 비추고 있는 거거든요. 이 상태에서 또 지켜보도록 하겠습니다. 예, 지금 한 7시간 정도 지금 진공으로 압을 걸어 놓고 기다렸는데 제가 볼 때도 전혀 생각 같지가 않습니다. 지금 7시간이 넘은 시간인데요. 7시간이 넘어도 전혀 새는 것 같지가 않죠. 또 여기에다가 어떤 셀 수 있는 소스를 주는 상태인데도 불구하고 전혀 새는 흔적이 없죠. 그러면 새지 않는 것 같죠. 예, 약 2시간 전에 250 psi를 맞춰 놓고 좀 기다리고 있었는데요. 지금 2시간이 흐른 상황입니다. 자, 250을 정확하게 맞춰 놨었는데요. 실제로 보면 250 넘죠. 누설보다는 오히려 압이 올라갔죠. 그럼 왜 이런 현상이 벌어질까요? 이것은 보일 샤를의 법칙에 의해서 그렇습니다. 제가 조금 식었을 때 250에 세팅을 해놨었거든요. 지금은 2시간 정도 흐르는 사이에 외부 온도가 약간 상승을 해서 그 영향을 받아서 250이 약간 높게 나타나는 겁니다. 이것은 샌다고 단정하기가 어렵고요. 심증은 가지만 어떤 물증을 찾아내기가 어렵기 때문에 이것은 다른 방법으로 준비를 해야 되겠습니다. 예, 이제 누설되는 부위가 나타나지 않기 때문에 이것은 고객님과 이야기를 해서 좀 지켜보는 방향으로 이렇게 정비를 해야 될 것 같습니다. 그래서 요 누설 가능한 부위에 먼저 세척을 하고 약품으로 기름 성분을 다 제거를 하고 한 일주일에서 한 열흘 정도 이렇게 운행을 해보면서 혹시 여기 오일 성분이 감지가 되는지 한번 기다려 봐야 되겠네요. 지금으로서는 지금 물증을 찾기가 어렵습니다. 그래서 이 차량은 먼저 세척을 한 다음에 정상적으로 에어컨 플러싱을 하고 가스를 주입해서 운행을 한 일주일 정도 하고 다시 한번 보도록 하겠습니다. 안에 보시면 컴프레셔하고 보면 깨끗하게 세척을 해놨죠. 약품을 사용해서 호스하고 보면 깨끗하게 지금 세척을 해놨습니다. 누설되는 부위가 전혀 포착되지 않기 때문에 세척을 해서 정상적으로 가스를 주입하고 오퍼레이팅까지 맞추고 운행을 해서 한 2주 정도 운행을 해가면서 모니터링을 해가지고 한번 또 살펴보도록 하겠습니다.
이 컴프레셔하고 깨끗하게 세척을 해놨죠. 만일에 이 부분에서 가스가 누출된다면 오일이 같이 동반하기 때문에 쉽게 찾을 수 있겠죠. 워낙에 이 컴프가 오염이 많이 되고 먼지들이 많이 묻어서 새더라도 오일 성분을 찾을 수가 없습니다. 그래서 깨끗하게 세척을 해놨습니다. 플래싱을 할 때에는 플래싱의 목적은 라인 안에 들어있는 폐 오일을 빼내기 위한 목적인데, 그 폐 오일이 최대한 많이 배출되기 위해서는 이 안에 냉동 오일이 좀 묽게 돼야 됩니다. 그런데 이제 기온이 높을 때에는 이 상태에서 플래싱을 해도 상관이 없지만, 기온이 낮을 때에는 오일이 먹먹하게 굳어 있습니다. 그래서 우리 엔진 오일 교환하는 식으로 오일을 열을 내서 오일이 묽어진 상태에서 배출을 해야 최대한 많은 양의 폐 오일이 배출됩니다. 그래서 지금 온도를 보니까 오늘 30도가 되네요. 예. 오늘 더운 날에는 굳이 온도를 높이지 않아도 폐 냉동 오일이 잘 배출되기 때문에 이 상태에서 바로 플래싱을 시행하도록 하겠습니다. 예, 플래싱을 시작할게요. 예, 제가 비교하기 위해서 이 폐 오일통을 다 비워놨습니다. 얼만큼 폐 오일이 나오는지, 또 폐 오일 색깔은 어떤지 한번 보겠습니다. 이제 신유를 주입하도록 하겠습니다. 예, 170cc를 주입했습니다. 이제 가스가 주입이 다 됐으니까 잠시 쉬었다가 가스가 안정화되면 그때 시동을 걸어서 압력을 확인하도록 하겠습니다. 예, 가스를 제가 500g을 주입을 했는데요. 제가 지금 가스가 안정화된 상태에서 압력을 보니까 지금 한 70 psi 정도밖에 안 되죠. 그러면 오늘 날씨에 비하면 가스량이 적다고 판단됩니다. 여기서 에어컨을 작동시켜 보지 않아도 이 가스량이 부족한 걸 알 수 있죠. 그래서 조금 더 주입을 해 보도록 하겠습니다. 예, 조금 전 500g에서 50g을 추가로 주입을 하니까 압력이 지금 80 가까이 갔는데요. 제가 볼 때는 조금 더 부족한데 여기서 한 30 정도를 더 한번 넣어 보겠습니다. 그러니까 한 80 정도가 되죠. 바로 이 압력은 곧 가스 양을 말하는 거거든요. 그 온도에 따라서
조금 다를 뿐이지 차량에 관계없이 똑같습니다. 예, 가스 넣고 한 2분 정도 지났으니까 시동을 걸고 에어컨을 작동해 보겠습니다. 네, 조금 전에 에어컨을 작동했는데 이 정확한 가스 압력은 가스가 안정화될 시간이 한 5분 정도 소요됩니다. 이 5분 정도를 기다린 후에 정확한 압력을 봐야 됩니다. 지켜보겠습니다. 네, 지금 온도가 한 29도 정도가 되네요. 지금 토출구의 온도를 한번 볼게요. 예, 지금 0도 이하로 떨어지기는 하는데 이 온도계는 보겠습니다. 한 2도 정도 가리키고 있죠. 자, 이 온도에서 오퍼레이팅을 실시해야 되는데요. 온도가 몇 도까지 내려가서 또 몇 도까지 올라가면 다시 작동하는지 이 여부를 필히 확인을 하고 차량을 출고해야 됩니다. 이 오퍼레이팅을 하지 않고 출고를 하게 되면 혹시 실내 온도 센서의 문제로 컴프레셔가 꺼지지 않는다면 에바가 얼어버리는 그런 상황이 발생하겠죠. 그래서 한 30-40분 운행을 하고 나면 에어컨이 작동되지 않는 그런 현상이 발생하게 됩니다. 그래서 몇 도까지 내려가서 또 몇 도에서 작동하는지 필히 확인을 하고 차량을 출고해야 됩니다. 지금 1도 이하로 떨어졌죠. 또 몇 도까지 올라가는 거 보겠습니다. 예, 이 차량은 컴프레셔에 가변 밸브가 장착되어 있어서 계속 가스 압력을 컴프에서 조정을 하죠. 그래서 1도를 계속 유지를 하고 있습니다. 이 온도 이하로 떨어졌을 때 혹시 컴프가 작동을 멈추는지도 확인을 해야 되는데요. 계속 이 온도를 유지하고 있기 때문에 오퍼레이팅은 정확하게 맞다고 볼 수 있습니다. 그리고 한 가지 추가적으로 말씀을 드리자면 지금 최저 온도는 확인을 했고요. 풍량 4단에서 매우 더운 날씨를 감안하여 또 오퍼레이팅을 실시해야 되는데요. 그 내용을 한번 보겠습니다. 네, 지금부터 운전자가 에어컨을 가장 악조건에서 사용한다는 전제하에 오퍼레이팅을 실시하겠습니다. 네, 원칙은 이 고압 압력과 저압 압력이 동일한 상태, 즉 다시 말하면 운전자가 에어컨을 작동하지 않고 방치한 상태를 말합니다. 그래서 처음 에어컨을 켰을 때를 말씀드리는 건데요. 지금 그걸 재현을 한번 해보겠습니다. 자, 에어컨을 작동해서요. 풍량은 최대. 그리고 창문은 다 열려 있죠. 지금 앞뒤 다 열려 있습니다. 창문 다 열려 있죠. 창문 다 열려 있고 이거 다 열려 있죠. 창문을 완전히 개방한 상태에서 에어컨을 스위치를 눌러 가지고 RPM을 급상승 시켜 보겠습니다. 그랬을 때 최고
압력이 어디까지 상승하는지를 봐드려야 됩니다. 그렇지 않으면 컴프레셔에 큰 스트레스를 받기 때문에 그 실험을 하도록 하겠습니다. 에어컨을 켜고 압력을 보도록 하겠습니다. 자, RPM을 올려볼게요. 자, 올라가서 바로 떨어지죠. 이 얘기는 팬이 저속으로 돌다가 일정한 압력이 되게 되면 고속으로 팬이 돌아서 압력이 뚝 떨어지는 걸 보셨죠. 영상 처음에 말씀드렸듯이 이 콘덴서 팬이 회전하는 영역을 말씀드리는 겁니다. 지금은 아주 잘 됐어요. 네, 다시 한번 해보겠습니다. RPM을 올려볼게요. 자, 지금 팬이 회전을 하고 있는데 이 회전이 에어컨 압력이 높은 압력으로 유지를 하면 여기 센서에서 컨트롤러로 신호를 보내서 이 팬을 작동하게 되는데요. 이 팬이 정확하게 작동하는 것을 보셨습니다. 이렇게 되면 차량이 출고되더라도 굉장히 마음이 편하겠죠. 이 차량은 에어컨 작업 이걸로 마무리 하도록 하겠습니다.